పోరాడైనా సరే చదువుకోవాలి. ఆడు చదువుకునే వరకు, నేను చచ్చిపోయే వరకు, ఏ తల్లి వాళ్ళ కొడుకు గురించి బాధపడనంత వరకు నేను చేస్తూనే ఉంటా. ఎంత పైసలైనా కానీ, నా జీవితం ఏమైనా కానీ చేస్తా. చెయ్యాలి, ఎట్టుకన్నా చేయాలి, ఏమైనా చేయాలి, చేస్తా. నీ అమ్మ చంపి పడేబుద్దైతే దాన్ని. మా అయ్య కాబట్టి కూటున్నా, బతికిపోయింది నా కొడుకు. మా అమ్మని చంపుతాడు అరవాడు. చెప్తా మన సంగతి. చేద్దామన్నా, నువ్వేదంటే అది చేద్దామన్నా. చంపి పడేద్దామన్నా. చదిపిద్దాంరా, బస్తీ మొత్తం చదివిద్దాంరా. అమ్మా, నేను సంపాదించే ప్రతి పైసా చదువు మీదే ఖర్చు పెడతామ్మా. నీ మీద ఒట్టే చెప్తాను. చదువే ఆశయమైన నాడు ధనమే నెత్తురు కోరినది. పబరం పాం పబరబం పాం పబరం పాం పబరబాం పబరం పాం పబరబం పాం పబరబప్పరా. కష్టపడి చదువుకొని మంచి మార్కులు తెచ్చుకుని చెల్లె, కానీ ఆ కాలేజ్ వాళ్ళు పైసలు కడితేనే సీట్ ఇస్తామంటారు. అమ్మని చూసినట్టే ఉందిరా పద్మని చూస్తుంటే. అమ్మ గుర్తొస్తుందిరా నాకు. అరే, ఆ పిల్లకి ఏం కావద్దు చెప్తున్నా కాక. నీకు కూడా సరేనా? ఆ పిల్లని మంచిగా చూసుకోరు. సరేనా? ఎవడన్నా అడ్డం వస్తాను చంపి బొంద పెట్టు. అర్థమవుతుందా? మా అమ్మరా ఆమె. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.